นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิติ ขอโอกาสหมู่คณะสงฆ์ หลวงปู่หลวงตา ขอเจริญพรศรัทธาญาติโยม ผู้ที่ใฝ่ในธรรมทุกท่านทุกคน มื้อนี้ก็เป็นมื้อหนึ่งเนาะ มันเป็นวันพระ 8 ค่ำ เฮาก็ได้มาจำศีล ภาวนา สวดมนต์ทำวัตร เฮาก็จะได้ฟังการแสดงธรรมตามกาลตามเวลา เฮาก็อดเอาอีกจักหน่อย เพื่อหยังล่ะ เพื่อเฮาจะได้ฝึกฝนสติปัญญา ให้จิตของเฮาได้ตื่นรู้ขึ้นมา ก็ต้องอาศัยการได้ยินได้ฟังคำสอนขององค์สมเด็จสัมมาสัมพุทธเจ้า ที่เปิ้นวางไว้ให้พวกเราทั้งหลายได้มาประพฤติปฏิบัติก็ว่าได้นะ การที่เราทั้งหลายได้มาทำบุญกุศลต่างๆ บ่ว่าเฮาสิมาเฮ็ดอยู่วัด หรือว่าเฮ็ดอยู่ไสก็ตาม เฮาไปสังฆทานทางอื่นก็ดี ไปทำบุญทางอื่นก็ดีนะ สิ่งเหล่านี้ครูบาอาจารย์เพิ่นให้เฮาเฮ็ดตั๊ว ให้เฮาขวนขวายหาตามโอกาสก็ว่าได้นะ บุญกุศล เป็นหยังเพิ่นจั่งให้เฮาเฮ็ดบุญ ให้ทาน รักษาศีล ภาวนา สิ่งเหล่านี้มันเป็นพื้นฐานตั๊ว เป็นพื้นฐานที่ให้เฮาทั้งหลายได้เพิ่งพาอาศัยในชีวิตที่เฮามีชีวิตอยู่ สมมุติว่าถ้าเฮาบ่เฮ็ดบุญ บ่ทำบุญ บ่ทำกุศล เฮาบ่มีความสุขเด้ ฉะนั้นแล้วบุญกุศลเพิ่นจั่งให้เฮาพากันเฮ็ด มาให้ทาน รักษาศีล มาภาวนา เป็นพื้นฐานนะ เปรียบเสมือนเรือก็ว่าได้ ลางเทื่อเรืออยู่ในน้ำ ถ้าเฮาบ่มีเรือเป็นพื้นฐานแล้ว เฮาสิจมน้ำเด้ เพราะฉะนั้นเฮาต้องอาศัยเรือ เฮาจั่งจะอยู่เหนือน้ำได้นะ ชีวิตของเฮาเกิดขึ้นมาก็คือกันเด้ ศรัทธาญาติโยม เฮาก็ต้องอาศัยศีล อาศัยทาน อาศัยการภาวนา ชีวิตของเฮามันจั่งสิอยู่ได้โดยมีความสุข มันจั่งสิบ่ลำบากนะ บ่ลำบากกาย บ่ลำบากใจ จิตใจของเฮามันจะชุ่มเย็น มันจะบ่มีของที่มันสิเฮ็ดให้จิตใจของเฮานี่ตกลงในแห่งความทุกข์ ความยาก ความลำบาก เฮาก็ต้องอาศัยสิ่งเหล่านี้เป็นพื้นฐานคือกัน ถ้าบ่มีสิ่งเหล่านี้ฐาน เฮาก็ลำบากแท้แล้ว เพราะว่าหยัง กายวาจาใจของเฮายังมีชีวิตอยู่ เฮาก็ต้องเฮ็ดจั่งนั้นนะ แต่ว่าถ้าเฮ็ด เฮาก็ต้องเฮ็ดด้วยความเข้าใจเด้ ลางเทื่อ เพราะว่าหยัง การรักษาศีลให้ทานนี่ ถึงว่าจะเป็นเบื้องต้น แต่ว่าก็บ่เฮ็ดให้เฮาทั้งหลายนี่พ้นทุกข์ไปได้คือกันเด้ ถ้าเฮาเฮ็ดบ่เข้าใจนะ เฮาก็ต้องอาศัยการฟังจั่งซี้ล่ะ ให้มันเข้าใจ ให้ฮู้จักเบื้องต้นก็คือเบื้องต้นหั้นนะ อย่างเช่นเนาะ บันไดเนาะ เฮาสิขึ้นเฮือนจั่งซี้นะ ขึ้นอยู่เทิงบ้านเทิงเฮือนนี่ เฮาก็ต้องอาศัยบันไดเกิดขึ้น ขั้นแรก ถ้าบ่มีขั้นแรก เฮาสิขึ้นขั้นที่สองได้บ่ มันก็บ่ได้คือกัน ฉะนั้นแล้ว ศีลทานภาวนานี่มันจั่งสำคัญในเบื้องต้น แต่ว่าบัดนี้ผู้ใดขึ้นมาในขั้นแรก คือว่าขั้นสองนี่ก้าวขึ้นมาเห็นนะ สมมุติว่าบันไดมันมีอยู่สี่ห้าขั้น มันจั่งสิฮอดพื้นบ้านของเฮาซั่นนะ แต่ว่าบัดนี้เฮามาก้าวขาขึ้นได้ขั้นหนึ่งสองขั้นนี่ คิดเบิ่งว่ามันสิฮอดบ่ มันสิฮอดพื้น เทิงพื้นเฮือนของเฮาบ่ บ่ฮอดเด้ อันนี้ฉันใดนะ บุคคลที่มานับถือพุทธศาสนาแล้ว ถ้าอยากให้พ้นออกจากวัฏสงสารไปนำเพิ่นนั่นนะ เฮาก็ต้องบ่ยึดติดอยู่ในทานศีลภาวนา แต่ว่าหากขาดบ่ได้คือกัน ถิ่มบ่ได้คือกัน ถ้าผู้ใดบ่มีศีล บ่มีทาน บ่มีการภาวนา บุคคลนั้นก็บ่มีโอกาสพ้นออกจากทุกข์ หรือว่าเขาพ้นหนีออกไปจากวัฏสงสารในโลกอันนี้ได้ ไปบ่ได้ ฉะนั้นเพิ่นจั่งให้เฮา พาให้เฮานี่ขวนขวาย ให้ทาน รักษาศีล ภาวนา โดยเฉพาะคือการให้ทานรักษาศีลนี่ ลางเทื่อบัดนี้ ก็สิเว้าให้ฟัง มันมีเหตุจั่งซี้เด้ เพราะว่าลางเทื่อคนเฮานั่นบ่เข้าใจ บ่เข้าใจในการให้ทานนั่นนะ ในการรักษาศีลโดยตรง โดยที่เป็นคำสอนของพระพุทธเจ้าโดยตรงๆ นั่นนะ ลางเทื่อเฮามาเฮ็ดเอาด้วยความอยาก ลางเทื่อ ถ้าแม่นเฮ็ดทาน เฮาก็เฮ็ดด้วยความอยาก มันก็เลยบ่เป็นการให้ทาน ลางเทื่อ ให้เฮามารักษาศีล แต่ว่าเฮากลับมาเฮ็ดด้วยความอยาก มันก็เลยบ่เป็นการว่ารักษาศีลนะ ลางเทื่อคืออย่างธรรมะของพระพุทธองค์เพิ่นกล่าวไว้เนาะ เพิ่นว่า อนิจจัง เพิ่นว่า ทุกขัง อนัตตา ที่เคยเว้าบ่อยๆ ให้ฟัง อันนี้คือสัจธรรมเด้ เป็นความจริง ทุกสิ่งทุกอย่างเลยนะ ในวัฏสงสารอันนี้ มันเป็นสิ่งที่บ่เที่ยง เป็นอนิจจัง เป็นทุกข์ และก็เป็นอนัตตา คือบ่มีของไผเป็นของไผ ฉะนั้นการปรารถนา การกระทำบุญ เพิ่นจั่งว่าบุญกุศลที่เฮาเฮ็ดเฮาทำนั่น มันสำคัญอยู่ไส มันสำคัญอยู่หม่องปัจจุบันเด้ ในปัจจุบัน เฮ็ดเดี๋ยวนี้ มันก็ได้รับผลเดี๋ยวนี้ เห็นว่าเฮาสวดมนต์ไป สุนักขัตตัง สุมังคลัง สุปภาตัง สุขิตัง ที่เพิ่นวางไว้อยู่ในชยันโตนั่นนะ มหาการุณิโกนั่นนะ ขณะดี ถ้าจิตของเฮา กายของเฮา วาจาของเฮา กระทำดียามใด มันก็ดียามนั้น ถ้าเฮาเฮ็ดบ่ดียามใด มันก็ขณะนั้นมันก็บ่ดี มันก็เป็นทุกข์ในขณะนั้น ฉะนั้นแล้วบุญกุศลทั้งหลาย ทาน ศีล ภาวนา มันเฮ็ดได้เฉพาะในปัจจุบันเด้ มันสิได้รับในขณะปัจจุบัน แต่ว่าอนาคตล่ะ อดีตล่ะ โอ้ อนาคตที่ถึงมาบ่ทันถึงเนี่ย อดีตมันน่ะผ่านไปแล้ว ถ้าเฮาเฮ็ดดีได้ในปัจจุบัน ปัจจุบันอยู่ตลอดจั่งซี้นะ อยู่เรื่อยๆ นะ อนาคตที่สิเข้ามา มันคือมื้ออื่นสิ มันก็ดีนำอยู่เด้ มันก็ดีนำอยู่ เฮาพูดดีมื้อนี้ ความดีในการเฮาที่ว่าเฮาเว้า หรือว่าเฮาทำดีให้ทานจั่งซี้ รักษาศีลจั่งซี้นะ มื้ออื่นมาจั่งซี้นะ มันเป็นอนาคต มื้ออื่นมามันสิเป็นอนาคตนี่ มันก็เกิดความดีขึ้นมานำติดต่อไปเรื่อยเนี่ย แต่ว่ามันก็บ่เที่ยงคือกัน แต่ว่ามันอาจดีไปเรื่อยไปเรื่อยนะ แต่ว่าบัดนี้มันหม่องมันที่สำคัญบัดนั้น เฮาเฮ็ด พยายามเฮ็ดอยู่ทุกมื้อทุกมื้อก็จริงอยู่เด้ การทำคุณงามความดีโดยกายวาจาใจ แต่ว่ามันหากก็บ่เที่ยงหยังว่า อนิจจัง ทุกขัง อนัตตา อารมณ์ของเฮา กายของเฮา จิตของเฮา ลางเทื่อเฮาพิจารณาเบิ่งแล้ว มันเปลี่ยนแปลงอยู่ตลอด แม่นบ่ มันบ่อยู่หม่องเก่าหั้นนะ เฮาทำดีเดี๋ยวนี้ ลางเทื่อมันก็ลอยไปคิดทางอื่น ลางเทื่อก็บ่ดี ลางเทื่อคิดถึงที่นั่นแหน่ถึงแหน่ มันเปลี่ยนไปเปลี่ยนมา ลางเทื่อ ฉะนั้นแล้วนะ คุณงามความดีเฮาเฮ็ดไป การให้ทาน การคิดดีก็ตามนะ การทำดีก็ตาม นอกจากปัจจุบันแล้วนั่นนะ อนาคตเฮาหวังบ่ได้เด้ เฮาบ่ฮู้ว่ามันจะเปลี่ยนแปลงไปจั่งใดหั้นนะ ฉะนั้นแล้วเพิ่นจั่งว่าบ่ให้คิดถึงอดีต หรือว่าอนาคต อดีตที่ผ่านไปแล้วเพิ่นก็บ่ให้เฮาคิดถึง อนาคตที่บ่ทันมาถึง เพิ่นก็บ่ให้เฮาคิดฮอด เพิ่นให้เฮาคิดเบิ่งว่า ในขณะนี้เฮาฟังเทศน์อยู่ มันก็ดีแล้ว เฮาเว้าดี มันก็ดีแล้วนะ เฮาให้ทานเดี๋ยวนี้ ขณะนี้ มันก็ดีแล้วนะ มันก็เป็นบุญให้เฮาอยู่จั่งซั้นนะ อย่าสิหวังเอาการกระทำบุญให้ทานรักษาศีลไปชาติหน้า เพราะว่าหยังล่ะ อันนั้นคือความคาดหวัง มันคิดหาบ่เห็นเลยว่ามันจะเป็นจริงได้จั่งใด ลางเทื่ออาจจะได้ ลางเทื่ออาจสิบ่ได้ อันนี้นะ คิดเบิ่งแล้วก็ส่ำกับโยมซื้อเลขเด้ ยินบ่ มีเงินอยู่สิไปซื้อเลขแม่นบ่ สมมุติว่ามีเงินอยู่ 1,000 เนาะ สิไปซื้อเลขเพื่อหยัง เพื่ออยากให้มันได้หลายกว่าเก่านะ เมื่อว่าได้แล้วมันสิได้หลายกว่าเก่านะ มันสิได้รวยกว่าเก่าจั่งซี้นะ นี่คือความคิดแม่นบ่ เฮาคิดว่าจั่งซั้นแม่นบ่ล่ะ อันนี้เปรียบเทียบให้ฟังเลยนะ บัดนี้เฮาฮู้อยู่บ่ว่ามันสิถืกหรือบ่ถืก บ่ฮู้แม่นบ่ล่ะ ก็ซื้อไปซั้นล่ะ หามันถืกแม่นบ่ คิดเอาจั่งซั้นแม่นบ่ล่ะ บัดนี้แนวการทำบุญให้ทานก็คือกันเลย สมมุติว่าเฮามีเงินอยู่ 1,000 เฮาสิทำให้ทานจั่งซี้นะ บางคนบัดนี้ให้ทานแล้วหวังว่าบารมีบุญกุศล หรือว่าเงินที่สร้างไปแล้วนี่ เฮาตั้งใจว่าเฮาสิเอาชาติหน้า ว่าซั้นนะ ชาติหน้าเกิดมาใหม่ ว่าซั้นนะ เฮาสิเป็นคนรวย ว่าซั้นนะ อันนี้อาจารย์คิดว่ามันสิบ่พอปานกันบ่กับซื้อเลขนะ คิดเบิ่งคักๆ นะโยม เผลอๆ มันสิพอปานกันกับซื้อเลขนี่เลย คิดหาบ่ฮู้ว่ามันสิได้หรือบ่ได้นั่นนะ มันบ่เห็นนั่นนะ ลางเทื่อมันก็ถืกซื้อเลขแม่นบ่ แต่ว่าบุญก็คือกันเด้ ลางเทื่อมันก็นำไปซ่อยเฮาได้คือกัน แต่ว่าเมื่อว่าโอกาสมันสิเหมาะสมบ่นั่นล่ะ บัดนี้จั่งว่าเฮาเฮ็ดบุญเฮ็ดทานจั่งซี้ ตามคำสอนของพระองค์อะ เพิ่นให้เฮ็ด แต่ว่าเพิ่นบ่ให้มีความตั้งใจ เพื่อว่าจะไปหวังผลในอนาคต นี่บอกให้ฟังนี่ เพิ่นให้หวังผลในเดี๋ยวนี้เด้ ในขณะนี้ เพื่อหยังล่ะ เพื่อจะฉลอมจิตใจของเฮานั้น ให้มีบุญมีกุศลนั่นนะ ให้มันทำลายความตระหนี่เหนียวแน่นในจิตในใจของเฮาออกไป ถ้าจิตใจของเฮาบ่มีความตระหนี่เหนียวแน่น เหมือนบ่ บ่มีอุปาทานความยึดมั่นถือมั่นนั่น จิตใจของเฮามันสิโล่งว่าง มันสิเบาสบาย ซั่นนะ นี่คืออานิสงส์ทานในขณะปัจจุบันนี่นะ อย่างเช่นโยมมารักษาศีลมื้อนี้เนี่ย มันบ่ได้คิดหยังหลาย ตั้งใจฟังเทศน์อยู่นี่ มันเป็นบุญเนี่ย เป็นบุญเป็นกุศลในขณะนี้ล่ะ บ่ได้ไปเป็นบุญว่าบุญกุศลข้าพเจ้าฟังเทศน์นี่ มันสินำไปในชาติหน้า บ่แม่นเด้ เดี๋ยวนี้เนี่ย เฮาได้รับผลเดี๋ยวนี้ อันผู้หวังนั่นก็หวังลมๆ แล้งๆ บ่ฮู้ว่ามันสิไปจั่งใด บ่เห็นนะ แบบบ่เห็น บ่ฮู้ว่ามันสิได้จั่งใด แต่ว่าเดี๋ยวนี้เฮาฮู้เด้ ว่าเฮาได้จั่งใด เฮานั่งอยู่จั่งซี้ เฮาฮู้เด้ว่าเฮาได้จั่งใด เฮาฟังเทศน์ เฮาได้เสริมสติปัญญานะ หรือว่าให้ทำบุญให้ทานจั่งซี้ จิตใจของเฮามันก็โล่งว่างออกไป แต่ว่ามันสิโล่งว่างได้ ความตระหนี่เหนียวแน่นมันสิสะสางออกได้ก็เพราะว่าเฮาเอาออกนำเลยล่ะ เวลาเฮาทานน่ะนะ มีเงิน 1,000 ทานออกไปปุ๊บ ในใจของเฮาบ่ยึดติดเลย ให้เพิ่นไปแล้ว ให้ผู้ใดก็ตามซ่าง เพิ่นสิไปเฮ็ดหยังก็ตามซ่าง เรื่องของเฮาเป็นผู้ให้ หน้าที่เฮาทำบริบูรณ์แล้ว เฮาได้สมบูรณ์แล้ว สำหรับปัจจัยเงินทองเฮา เฮาทานไป เฮาสิให้คนดีหรือคนบ่ดี มันก็เรื่องของบุคคลผู้เพิ่นรับไปจั่งซั้นนะ สำหรับบุญนั้นเฮาได้แล้ว ในขณะนั้น ในขณะที่ให้ทานนะ แต่ว่าบัดนี้ถ้าเฮาบ่เข้าใจบัดนี้ ถ้าเขาให้ไปปุ๊บบัดนี้ เห็นว่าเขาเอาปัจจัยของเฮา เงินของเฮา หรือว่าเอาข้าวของเฮาไปในทางที่บ่ดี เสียหาย บ่มีประโยชน์หั้นนะ ก็เสียใจเด้ เพราะว่าหยัง เพราะว่าเฮายึดติดในของของเฮา เฮาทานไปแล้ว เฮาบ่ทันถิ่มว่าของเฮาหั้นนะ มันก็เลยยังติดอยู่ มันก็เลยยังเป็นว่า เอิ้นหยัง ความตระหนี่อยู่คือเก่า ความเหนียวแน่นในจิตใจยังอยู่คือเก่า มันบ่ได้ชำระออกนะ แต่ผู้ใดชำระออกปุ๊บ บัดนี้จิตใจมันสิเป็นกลาง มันสิสบายใจ ให้ไปแล้วนะ ถึงว่าเพิ่นสิเอาไปในทางที่บ่ดี เฮาเฮ็ดแล้วบ่ได้บุญดอก จั่งนั้นจั่งซี้ เฮาก็บ่ได้ว่า เพราะว่าหยังล่ะ บุญนั่นเฮาสำเร็จแล้ว ในขณะที่เฮาให้ ใจของเฮาก็ออกไปแล้ว เฮาก็บ่คิดนำ เพิ่นสิเป็นหยังก็เรื่องของเพิ่นนั่นนะ อย่างเช่น เอามาทานให้ครูบาอาจารย์ เพื่อบุญเพื่อกุศล แม่นบ่ ให้ไปแล้วบัดปุ๊บ บัดนี้ โอกาสหน้ามาบัดนี้ ลางเทื่อคืออย่างเฮาเคยได้ยินข่าวมาหลายๆ หม่องนั่นว่า เพิ่นอยู่บ่ได้ เพิ่นไปจั่งซั้นจั่งซี้ แม่นบ่ล่ะ หนีไป ก็คิดว่าบุญของเฮาเสียเปล่า บางคน อันนี้คือความยึดติดเด้ ความเข้าใจผิด ถ้าผู้เข้าใจถูกว่า โอ้ อนิจจังเนาะ ทุกขัง อนัตตา มันบ่เที่ยงแน่นอน ฉะนั้นเพิ่นจั่งว่าบ่ให้หวังนำบุคคลหรือว่าอนาคต ที่มันสิมาบ่ทันถึง ให้เฮาเบิ่งในปัจจุบัน บุญกุศลของเฮา มันจั่งจะสมบูรณ์บริบูรณ์นะ มีอันใดเหตุการณ์ที่มันบ่เที่ยงเกิดขึ้นมา มันกับจิตใจของเฮามันกับบ่เป็นทุกข์หั้นนะ เพราะว่าหยัง เพราะว่าเฮาบ่ยึดมั่นถือมั่นในสิ่งต่างๆ บุญกุศลของเฮาก็ได้ในปัจจุบันนั้นแล้วไปแล้ว สมบูรณ์ไปแล้ว แต่ว่าที่มันสิบ่สมบูรณ์นั้น เพราะใจเฮานั้นบ่เข้าใจ เพราะความเห็นของเฮานั้นเห็นบ่ถูก ถ้าเห็นบ่ถูกแล้วบัดนี้ บัดนี้ ความเห็นผิดเด้ บัดเกิดขึ้นมา มันจั่งเฮ็ดให้เฮานี่เป็นทุกข์ เป็นทุกข์เป็นใยอยู่ในจิตในใจของเฮาเนาะ อุปาทานทั้งหลายมัน ความตระหนี่เหนียวแน่น มันเกิดมีในใจของเฮา มันก็เลยบ่สบายใจ ฉะนั้นแล้วให้เฮาเข้าใจ การทำบุญนั้น เฮาบ่ต้องการหยังหลาย ขอให้เฮานี่เอาออกจากใจ มีแต่แนวเอาออกได้ การรักษาศีลก็คือกัน มีแต่แนวเอาออก บ่แม่นแนวเอาเข้า เพื่อหยัง เพื่อว่าทำจิตใจของเฮานี่ให้มันลดอุปาทาน ความยึดมั่นถือมั่น ความโลภ ความโกรธ ความหลง อาสวะทั้งหลายทั้งปวง ที่มันมีในใจของเฮา มันสิค่อยถูกทำลายไป ด้วยอำนาจแห่งสัมมาทิฏฐิ ความเห็นถูกต้อง นั่นแหละ แล้วการฟังธรรม มันเป็นประเภทหนึ่งที่จะเฮ็ดให้นักปฏิบัติธรรมนี่เข้าใจนะ บ่หลง บ่หลงอยู่ในศีล บ่หลงอยู่ในทาน บ่หลงอยู่ในการภาวนา ให้เฮาพิจารณาอยู่ในขณะปัจจุบันธรรม ขณะที่เฮาเฮ็ดเฮาทำนั่นล่ะ ทำจิตให้ตื่นไว้ ตื่นรู้ มีความรู้สึกตัว มันจั่งจะมีผลประโยชน์ให้แก่เฮาไปเรื่อยๆ ไป แต่เฮาตื่นเป็นจั่งใด เอ้า ส่ำกับเฮานอนหลับได้โยม ลางเทื่อ ถ้าว่าเรื่องความตื่นนะ อย่างเช่นเฮานอนหลับบัดเฮาฝันนะ ฝันไปแล้ว ในความฝัน มันก็ไปของมันจั่งซั้น ในความฝันนี่ มันหลับนี่ มันหลับ มันไหล แต่ว่าบัดนี้ ตื่นขึ้นมาบัดนี้ ฮู้ว่าของตื่นขึ้นมาบัดนี้ ฮู้เมื่อขึ้นบัดนี้ เพิ่นเอิ้นว่าตื่น ตื่นจากความฝัน เมื่อว่าตื่นจากความฝันแล้วมันหัดโล่งว่างออก ห้วย บางหันน่ะ แม่นเฮาฝันไปตั๊วนี่ บ่แม่นความจริงตั๊วนี่ มันของความฝันนี่ บ่แม่นความจริงตั๊วนี่ ตื่นขึ้นมาแล้วหาหยังก็บ่เห็น ฝันแล้วมันก็จบไปแล้วนั่นนะ มันก็บ่ได้คิดอิหยังนำ มันฮู้ว่าความฝัน เมื่อว่ามันตื่นแล้วมันก็ว่างเด้ มีอยู่บ่คนบ่ว่าง นอนตื่นขึ้นมาแล้วบ่ว่าง ก็มีอยู่เด้ เพราะว่ามันหลงนั่นนะ บ้า ฝันหม่องหั้นคือเข้าท่าแท้น้อ ปิ้นหมอนอีกก่อนนะ เพิ่นว่า เพื่อหยังล่ะ ให้มันฝันต่อนั่นนะ มันเป็นจั่งซั้นเด้ อันคนหลงนั่นก็เป็นจั่งซั้นล่ะ แต่ว่าผู้บ่หลง ถ้าตื่นขึ้นมาแล้ว มีสติ ฮู้เมื่อขึ้นมาแล้วบัดนี้ โอ้ ความฝันพอปานนั้นนั่นนะ มันบ่แม่นความจริงนะ มันเป็นความหลอกลวงทางจิตใจ มันเป็นมายาสาไถ เฮ็ดให้เฮานี่ยึดติดนะ บางคนฝันร้ายก็ยึดติด มีความกลัว ความย้าน บางคนก็ฝันดีก็ยึดติด มีความมัก เนี่ย มีความชื่นชอบ อยากไปอีก อยากเห็นอีก นั่นนะ นี่คือความยึดติด ความหลง ฉะนั้นนักภาวนาลางเทื่อก็ฝันคือกันเด้ แต่ว่านักภาวนาเพิ่นฝัน เพิ่นตื่นขึ้นมาแล้ว ความฝันเพิ่นบ่มี มันหาย มันหาย บ่แม่นหายส่ำหนึ่งเด้ หายฮอดคิดหยังหาก็บ่เห็น คิดว่ากูฝันหยังน้อ หม่องหั้นน้อ บ้า ลางเทื่อก็อยากย้อนกลับคืน แต่ว่ากลับคืนบ่ได้ มันเป็นหยังล่ะ มันดับ นักภาวนาเป็นเด้ จำบ่ได้หั้นนะ สัญญามันดับ ตื่นขึ้นปุ๊บ ขึ้นมาสัญญาดับปุ๊บเลย จั่งซี้ก็มีคือกัน ถ้าลักษณะจั่งซั้นน่ะ สบายได้เนี่ยนะ มันบ่มีความอาลัยอาวรณ์นะ บ่มีความยึดติดอยู่ในความฝันที่ดีหรือบ่ดีนั่นนะ จั่งว่าบัดนี้ อันนี้เว้าเปรียบเทียบ พวกเฮานั่น มาภาวนานั่น เพื่อให้ตื่นเด้ ตื่นจากความหลับใหล ความหลับใหลไปไสล่ะบัดนี้ เป็นจั่งใดคือว่าให้ตื่น มันเป็นหยังคือความหลับ หลับจั่งใด มันฝันไปจั่งใด ลางเทื่อมันก็ฝันได้ เฮานั่งอยู่นี่ ยินบ่ มันฝันไปทางใด ฝันไปกับความคิดนั่นติล่ะ ลางเทื่ออาจารย์เว้าให้ฟังจั่งซี้ บางคนก็บ่ฮู้ซ้ำว่าอาจารย์เว้าหยัง เป็นหยังคือบ่ฮู้ มันบ่ตื่น มันฝัน นั่งอยู่นี่ก็ฝันได้นี่ แม่นบ่น่ะ มันฝันไปไสบุนี่ คิดแล้ว คิดไป ตื่น ความคิด ความฝันได้ตื่นออกมา เป็นมายาตั๊ว ตื่นขึ้นมา มีสติระลึกรู้ สติปัฏฐาน เอาสติเป็นฐานรองรับ ถ้ามีสติเป็นฐานรองรับแล้ว มันสิบ่ไหลไปตามความคิดนะ ตื่นรู้ขึ้นมา บัดมันสิสบาย นี่ผู้ฟังเดี๋ยวนี้เข้าใจเดี๋ยวนี้ นี่มันสบายเด้นี่ มันตื่นรู้ออกมา มันบ่หลงไปในความคิดนะ มันสิโล่งนะ มันโล่งว่างเบาเลย คือหยังเฮาฟังจั่งนี้ มันสิเป็นจั่งซั้นนะ เพราะว่าหยังล่ะ เฮาบ่ได้ตกอยู่อำนาจของความคิด ความตึกตอง อันนี้ต่างๆ เฮาสิบ่ตกอยู่อำนาจของมัน สภาวะมันก็ว่างเบาสบายตั๊วล่ะ ถ้าเป็นลักษณะอันนั้นคืออานิสงส์ของการตื่นรู้ มันสิเป็นจั่งซั้นเด้ บาดนี้ฮู้บ่บาดนี้ อิหยังแหน่บาดนี้ เฮ็ดให้เฮานี่หลงซุมื้อ เฮ็ดให้เฮาหลง เฮ็ดให้เฮานี่ฝันเพ้ออยู่ตลอด ฮู้จักบ่ คือกายเด้ กาย ตั้งแต่กายของเฮานี่แหละ มันเฮ็ดให้เฮาหลง รูป เพิ่นเรียกว่ารูป เสียง นะ ก็กลิ่น รส โผฏฐัพพะ ธรรมารมณ์ นี่ สิ่งเหล่านี้เพิ่นว่าเป็นทางแห่งความหลง ที่พวกเฮาหลงอยู่ตลอด จมอยู่ในใต้อำนาจของความหลงนั้น เพราะว่าหยังล่ะ มันยึดติดอยู่ในกาย มันมีอุปาทานอยู่ในกาย ในรูปกาย สิเป็นกายคนอื่นหรือว่ากายตนเองก็หลงเข้าไป จมเข้าไปอยู่ในหั้น บัดเฮาบ่ฮู้เมื่อ เพิ่นเอิ้นว่าคนหลงแล้วก็บ่ฮู้เมื่อนะ นอนหลับฝันแล้วก็บ่ฮู้เมื่อนะ เสียงบาดนี้ เสียงก็คือกันนะ เฮาก็ฟังนะ ถ้าผู้ฟังเป็นบ่หลงมันก็เป็นธรรมะ คือเฮาฟังเทศน์จั่งซี้ มันก็เป็นธรรมะ เฮาก็บ่หลงลงไป ถ้าเฮาฟังเพลงจั่งซั้นนะ เบิ่งหนังจั่งซั้น ลางเทื่อก็หูตาได้เห็นมันก็หลงเด้บาดนี้ หลงไปในสิ่งเหล่านั้นนะ แต่ว่าถ้าผู้ภาวนาก็บ่หลงเลย ก็ฮู้ว่าเบิ่งอยู่ มันก็บ่หลง ถ้าผู้มีสติเป็นสติปัฏฐานนะ มีสติเป็นฐาน บ่หลุดลงไป มันก่อสติได้ สติมันเป็นฐานอยู่จั่งซั้น มันบ่หลุดลงไปในอารมณ์จั่งซั้นนะ มันก็บ่ฝัน บ่เพ้อ หรือว่าบ่หลง อารมณ์ต่างๆ มันก็ค่อยเกิดขึ้นก็ดับลง เกิดขึ้นก็ดับลง กลิ่นก็คือกัน กลิ่นหอม กลิ่นเหม็น ลางเทื่อมันเร็วเท่าใด สมมุติว่ามีกลิ่นขึ้นมาปุ๊บจั่งซี้ ลางเทื่อนี่ มันไปยึดติดเอาเลย เอาเบิ่ง ทอดไข่เจียวหอมๆ ปุ๊บขึ้นมาเบิ่งเดี๋ยวนี้เนาะ มันฮู้เข้าไปปุ๊บ มันไปยึดติดหลงเข้าไปทันทีโลดนะ ลางเทื่อก็ ถ้ามีกองขี้ไก่เบิ่งเดี๋ยวนี้ พุกติล่ะ เนี่ย เห็นว่าเขาเอาขี้ไก่มาใส่มันจั่งซี้นะ ก็กองไว้ ถ้าผู้ยึดติดอีหลีมันก็ ห่วย หลงลงไปแล้ว มันก็เหม็นแล้ว ขี้ไก่ ถ้าผู้บ่ยึดติดก็ ขี้ไก่ ฮู้ว่าขี้ไก่แล้วก็แล้วไปจั่งซั้น มีความตื่น สภาวะตื่นขึ้นมา มีสติ ความระลึกได้ มีความรู้เท่าทันนะ อารมณ์ต่างๆ เห็นนะ ถ้าเฮามาเบิ่งบ่อยๆ จั่งซี้ เรื่อยๆ เรื่อยๆ ไป เห็นนะ มันสิเป็นหนทางแห่งความหลุดเด้ แห่งความหลุดพ้นได้ แต่เฮามาสังเกตเบิ่งแล้ว มาเบิ่งว่า เมื่อเบิ่งแล้ว ให้เฮาเข้าใจมัน จั่งซี้นะ มันสิเป็นรูป เวทนา สัญญา สังขาร อันใดก็ตามซ่าง มันสิเป็นวิญญาณ เป็นจิต เป็นกายก็ตามซ่างเด้ ทุกสิ่งทุกอย่างมันมีอยู่ซั่นล่ะ แต่ว่าหม่องสำคัญอีหลีมันคือเห็น ผู้เห็นนี่สำคัญอีหลี อย่างเช่น เฮาได้กลิ่นขี้ไก่คือเว้าไปว่างั้นนะ ผู้ก็ไปเห็นนั่น ดังมันก็พอปานนั้นเด้ มันทำหน้าที่ก็มันถูกแล้ว เมื่อว่ามีกลิ่นขึ้นมา เหม็นขี้ไก่ขึ้นมาปุ๊บ คือหน้าที่ของดังมันน่ะ วิญญาณมันก็เกิดขึ้นมาตามหน้าที่ของมัน ฮู้ว่ามันเหม็นน่ะ นั่นก็คือวิญญาณฮู้ว่าเหม็น ในลักษณะมันเป็นลักษณะจั่งซั้นเด้ แต่ว่าบัดนี้สิ่งที่สำคัญบัดนี้ อีหลีนั่น ที่มันสิเป็นเหตุให้เฮาทุกข์นั่น อันผู้ไปเห็นนั่นเด้ ผู้ไปเห็นวิญญาณ ไผล่ะไปเห็น ผู้ไปเห็นกลิ่นนั่นนะ มันบ่แม่นฮูดังใดทุกข์ เป็นเหตุให้เกิดทุกข์ มันบ่แม่นกลิ่นใดเป็นเหตุให้เกิดทุกข์ และมันก็บ่แม่นฮูเด้ ที่วิญญาณที่มันรับรู้เด้ เป็นเหตุให้เกิดทุกข์ แต่ว่าผู้เห็นนั่นน่ะ มันมีความเห็นผิด มันจั่งทุกข์ ถ้ามันเห็นถูกตามธรรมชาติของมันแล้ว มันมาสิทุกข์ การปล่อยวางมันก็เกิดขึ้นเด้ เพิ่นเอิ้นว่าสัมมาทิฏฐินั่น เมื่อว่าสัมมาทิฏฐิเกิดขึ้นนั่น ความเห็นถูกต้อง ความเห็นชอบน่ะ เพิ่นจึงว่าเป็นหนทางแห่งการออกจากกองทุกข์ ถ้าเห็นผิดเป็นจั่งใด โอ้ย ขี้ไก่ จักเป็นผู้ใดเอามากองไว้ แน่ ดังนี่ก็ โอ้ จักมันเป็นอิหยังดังนี่ ถืกขี้ไก่มันได้ก็เหม็นยามนั้นแน่ ไปโทษให้ดัง ไปโทษให้ขี้ไก่ อันผู้มันโทษให้หมู่นั่นเบ้อ อันผู้เห็นนั่นน่ะ เห็นมันบ่ เห็นมันบ่ ผู้มันเห็นนั่น เห็นมันบ่ อยากให้เฮาเข้าใจจั่งซั้นเลย ฉะนั้นแล้ว เฮ็ดจั่งใดอันผู้มันเห็นนี่ มันสิบ่มี เฮาก็มาทำความเห็นถูกติล่ะ เพราะว่าหยังล่ะ เพื่อทำลายเด้ เพื่อทำลายความเห็นผิดนะ ตัวเห็นผิดนะ มันสิดับไป ถ้าเฮามาเห็นถูกตามความเป็นจริง อันใด ลางเทื่อเนาะ อาจารย์เคยเว้ายกตัวอย่างให้ฟังเรื่องการดูจิต ลางเทื่อ อาจารย์ยกกระจกเงามาให้โยมฟัง เงากับกระจกนี่มันคนละเรื่องกัน โยมก็ฮู้จัก แต่ลางเทื่อครูบาอาจารย์บอกให้เฮาไปเบิ่ง ลางเทื่อนี่ ไปแยกแยะ เป็นวิปัสสนาภาวนานั่นนะ ให้แยกเงาออกจากกระจก ให้แยกกระจกออกจากเงาจั่งซั้นนะ ให้เงาเป็นเงา ให้เป็นกระจกเป็นกระจก ถามเพิ่นว่า แยกได้บ่ อู้ แยกบ่ได้ ครูบาอาจารย์นะ แยกบ่ได้ มันสิแยกได้จั่งใด ไผล่ะสิไปแยกมันได้ จั่งว่าบาดนี้ เพิ่นบ่ให้ไปเพ่งเบิ่งกระจกเด้ เพิ่นบ่ให้เพ่งเบิ่งเงาเด้ ในความหมายนั่น เพียงแต่ว่าเพิ่นให้เฮาฮู้ซื่อๆ ว่า สภาวะจิตนั่น เพิ่นให้เบิ่งจิต อาการของจิตหรือว่าจิตนั่นของคนน่ะ มันเป็นลักษณะเช่นนั้น เฮาสิไปเฮ็ดหยังบ่ได้ อย่างเช่น อารมณ์จั่งซี้นะ อารมณ์กับจิตนั่น ตัวมันรับรู้นั่น เพิ่นเอิ้นว่าเปรียบเทียบเช่นกับกระจกกับเงานั่น หมายความว่ามันอาศัยกันซึ่งกันและกัน มันสิแยกกันบ่ได้ ถ้าแยกกันได้ก็คือมันสิบ่มีเลยนะ หมายความว่าถ้ากระจกบ่มีเงา มันก็บ่มี ถ้าเงาบ่มีกระจก มันก็สิมีมาได้จั่งใด เงาในกระจก มันเป็นลักษณะนั้น อันจิตคือกัน จิตคนคือกัน ถ้าอารมณ์บ่มีเนี่ย จิตมันสิรับรู้อิหยังได้ มันก็ฮู้ซื่อๆ คือเก่านั่นแหละ มันบ่มีหยังมากระทบกระทั่ง ที่เว้าให้เบิ่งให้ฟังอะ หมายความว่าให้เข้าใจว่า แยกแยะออกว่าลักษณะอาการมันเป็นเช่นนั้น ตามความเป็นจริงมันเป็นจั่งซั้น สิให้แยกออกกันบ่ได้หรอก มันก็เป็นลักษณะจั่งซั้นล่ะ แต่ว่าสิ่งที่สำคัญเนาะ คืออย่างเคยให้เบิ่งกระจกเงานะ เห็นบ่ผู้ไปเบิ่งกระจกบาดนี้ บ่เคยเห็นจักเทื่อ เห็นแต่เงาในกระจกนะ อันตัวผู้ไปส่องกระจกนั่น ที่ตัวมันสำคัญ บาดนี้ นี่เด้ สำคัญจั่งใด มันเห็น อันผู้มันเห็นนั่น ก็คือผู้ไปส่องกระจก อันผู้มันเห็น จั่งเช่นเฮาเบิ่งจิตของเฮาจั่งซี้นะ มันมีอารมณ์ มันมีจิตเป็นผู้รับรู้จั่งซี้นะ มันมีวิญญาณต่างๆ นั่นนะ สิ่งเหล่านั้นมันเป็นไปตามธรรมชาติของมันได แต่ว่าผู้เข้าไปเบิ่งจิตนั่นบาดนี้ ผู้เข้าไปเบิ่งอารมณ์นั่นบาดนี้ ไผล่ะ เอาไปเบิ่งไว้ ไผซั่นเป็นผู้เห็น ไผเป็นผู้เห็น เฮาก็เบิ่ง ภาวนาเบิ่งติ พิจารณาเบิ่ง แทงเข้าไปเลิกๆ ไผเป็นผู้เห็น ไผเป็นผู้เบิ่งซั่น ไผเป็นผู้เห็นซั่น ก็ตัวสำคัญมันก็คือผู้เห็น ความเว้าความตามความเป็นจริงแล้ว มันบ่มีไผ มันบ่มีคน มันบ่มีผู้ใด มันบ่มีเฮา สิ่งที่มันเกิดขึ้นมานั้น มันบ่มีเฮาเด้ ที่มันคิดอยู่ ที่มันฮู้อยู่ อันนะ มันบ่แม่นเฮาเด้ แต่ว่ามีสิ่งสิ่งหนึ่ง สิ่งนั้นคือหยังอะ คือความเห็น คือความเห็น เป็นหยังจั่งว่าสำคัญ มันเห็นผิด สิ่งที่เพิ่นให้เฮาทำลายเดี๋ยวนี้ หมายความว่าให้ทำลายผู้มันเบิ่งนั่น ให้ทำลายผู้มันเห็นนั่น มันเป็นลักษณะใด อันผู้มันเห็นนั่น ลักษณะที่มันเห็นผิด เห็นบ่ถูก มันเห็นผิดนั่นล่ะ ถ้ามันเห็นผิดปุ๊บ บัดนี้มันสิทุกข์บาดนี้ แต่ว่าถ้าเห็นถูกแล้วว่าความเห็นผิดหายไป เมื่อความเห็นผิดหายไปปุ๊บ แม่นบ่บาดนี้ ความเห็นถูกมันแทรกเข้ามาแทนบาดนี้ ทุกสิ่งทุกอย่างมันก็แจ้ง มันก็โล่งว่าง มันก็บ่มีอิหยังให้เฮาได้ทุกข์ เพราะว่าหยังล่ะ เพราะว่าเห็นถูกเด้ เห็นว่ากระจกเงาๆ มันเป็นเรื่องของมันจั่งซั่น สิไปเบิ่งมันเฮ็ดหยังล่ะ บาดนี้ ทีแรกบ่ฮู้ก็ต้องเบิ่งมันแหล้วเว้ย เบิ่งซะก่อน เบิ่งฮู้แล้วก็สิเบิ่งมันเฮ็ดหยัง ฮู้ว่าจั่งซั่นแหละ เบิ่งจิตคือกัน จิตกับอารมณ์มันรับรู้กันอยู่ตลอด แต่ฮู้ว่ามันเป็นจั่งซั่น ตามลักษณะของมันเป็นจั่งซั่นนั่นแหล้ว สิไปเบิ่งมันเฮ็ดหยัง อันนั้นลักษณะผู้ที่เพิ่นเข้าใจแล้ว เพิ่นสิบ่เบิ่งเด้ เพิ่นสิปล่อยมันไปตามธรรมชาติของมัน เรื่องของมัน แต่ว่าเพิ่นก็บ่ทุกข์นำมัน เพราะว่าหยังล่ะ เข้าใจเด้ กระจกเงาๆ มันก็เป็นลักษณะของมันจั่งซั่น จิตกับอารมณ์มันก็เกิดขึ้นดับลงของมันก็เป็นจั่งซั่น สิเฮ็ดหยังมันได้ มันเป็นอนิจจัง ทุกขัง อนัตตา บาดนี้มักเห็นผิดมันก็เลยดับ จั่งซั่นนะ เมื่อว่ามักเห็นผิดดับ บาดนี้มันตัวเหตุของมัน มันก็บ่มีเหตุ บาดนี้ เหตุให้เกิดทุกข์มันก็บ่มีเด้ เพราะว่าหยังล่ะ มักมันเหตุมันดับแล้วเด้ เมื่อบ่เห็นถูกแล้วบาดนี้ มันก็บ่มีทุกข์บาดนี้ มันเข้าใจ มันก็เลยโล่งว่างสบายนะ จะว่าเฮามาภาวนานั่นนะ ควรจะพิจารณาสังเกตเบิ่งใจของเฮา นอกจากการเฮามารักษาศีลเป็นพื้นฐานแล้ว เฮามาให้ทานเป็นพื้นฐานแล้ว เฮามาวิปัสสนาภาวนา เบิ่งใจของเฮา เบิ่งจิตของเฮา เพื่อหยังอะ เพื่อให้ฮู้จัก เพื่อให้เข้าใจ เพื่อทำลายผู้มันเห็นผิดนั่นนะ ให้มันเหลือแต่ผู้เห็นถูก ผู้เห็นถูกก็อย่าไปยึดมัน ฮู้ว่าถูกแล้วก็แล้วไป อย่าสิไปยึดติดนำว่ามันถูกนั่นนะ ให้เห็นว่าสักแต่ว่าเห็น ฮู้ก็สักแต่ว่าฮู้ ได้ยินก็สักแต่ว่าได้ยิน อย่าสิเอามาเป็นตัวเป็นตนของเฮาซั่นนะ ให้มันเป็นอยู่คนละฝั่งเลยนั่นนะ ให้มันเป็นของมันอยู่ตามธรรมชาติของมันจั่งซั่น ถ้าเขาเข้าใจจั่งซั่นปุ๊บ มันซั่น บาด โอ้ มันสิสบายเด้ มันสิเป็นอิสระจากสิ่งที่มันมีอยู่ มันสิเข้าใจจั่งซั่นแหละ มันสิสบายนะ มันสิโล่งว่างอยู่ตลอด เพราะว่าหยังอะ มันสิบ่ยึดติดในสิ่งที่มันมี อย่างที่มันบ่มี สังเกตเบิ่งให้มีสติ ว่าไม่มี เป็นผู้ตื่น อย่างว่า สังเกตไปเรื่อยๆ ยามมันหลงก็ฮู้ว่ามันหลงไป เฮาก็ตื่นขึ้นมาใหม่ มันหลงแล้วเฮาก็ตื่นขึ้นมาใหม่ ครูบาอาจารย์ก็มีแต่ผู้บอก หรือว่าผู้ปลุกเท่านั้นเด้ ปลุกพวกเจ้านอนหลับนะ คนนอนหลับอยู่ดีๆ ไปปลุกขึ้นมา ให้มันตื่นนั่นนะ เว้าจั่งซี้ก็คือกันเด้นี่ มันหลงใหลไปในอารมณ์ต่างๆ อยู่ในจิตอยู่ในกาย ตื่นขึ้นมาแล้วบ่มีอิหยังดอก บาดนี้ก็นั่งเฝ้าเอา บาดนั่งเบิ่งสังเกตเบิ่ง ว่าเฮาหลงอิหยัง บ่มีแนวเอาเลย มาเพื่อความเข้าใจถูกเท่านั้นพอนะ ทำลายความเห็นผิดก็พอ มาฮู้จักว่า กายเป็นจั่งซี้ ใจเป็นจั่งซี้แล้ว ก็ปล่อยมันไปตามธรรมชาติของมันที่มันเป็น มันมีอยู่นะ เพียงแต่ฮู้ เพียงแต่เห็น เพียงแต่เข้าใจ เดี๋ยวมันก็เกิดความเห็นถูกขึ้นมาจั่งซี้นะ โดยเฉพาะคืออนิจจัง ทุกขัง อนัตตา ที่ในโลกนี้เป็นคำสอนของพระพุทธองค์นี่ถิ่มบ่ได้ อิหยังเกิดขึ้น เป็นใจก็ซ่างบ่ หรือว่าเป็นกายก็ตามซ่าง เป็นอนิจจัง ทุกขัง อนัตตาเลย จิตเฮามันสิบ่ไปคว้าเอาอันใด หรือว่าความเห็นผิดมันสิดับไป มันสิมีแต่ความเห็นถูก ถูกไปไส ถูกไปตามที่มันมีอยู่ มันเป็นอยู่ มันบ่เที่ยงก็คือมันบ่เที่ยงไป มันเป็นทุกข์ก็คือมันเป็นทุกข์ไป นั่นนะ มันบ่แม่นตัวบ่แม่นตน เฮาเห็นหามันบ่ได้ บอกมันบ่ได้ก็ปล่อยมันไป ตามที่มันเป็น มันเป็นจั่งใดก็เบิ่งมันไปนะ บาดนี้ถ้ามันเห็นถูกจั่งซั้นปุ๊บ บาดความเห็นผิดมันสิดับลง เมื่อว่าความเห็นผิดดับลงปุ๊บ บาดมีแต่ความเห็นถูก มันก็สบายบาดนี้ เพราะว่าหยังล่ะ มันบ่มีแนวข้องเด้ มันบ่มีแนวคาเด้ ในลักษณะที่มันเกิดอยู่มันก็บ่คา ขณะนั้นมันก็บ่คานะ หรือว่าในอนาคตลงมามันก็บ่คา หรือว่าอดีตที่ผ่านขึ้นมาแล้ว มันก็สิบ่คา ถ้าเฮาเข้าใจ บ่มีผู้ไปเป็นผู้ บ่มีความเห็นผิดเด้ เพราะว่าทุกสิ่งทุกอย่างมันบ่มีอันใดเป็นเฮาเป็นเขานะ นั่งอยู่นี่มันก็ ทุกคนนั่งอยู่นี่บ่แม่นของไผเด้นะ มันเป็นของธรรมชาติตั๊ว ที่มันเกิดขึ้นมา ปรากฏขึ้นมาในระยะนี้นะ แล้วก็บ่มีไผห้ามได้เลยนะ สังเกตเบิ่งเด้อ มันเปลี่ยนแปลงอยู่ตลอดเลย จั่งว่ามื้อหนึ่งไปส่องเบิ่งแม่ เห็นน้องเขาเอารูปอาจารย์มาติดไว้นะ ตั้งแต่สมัยบวชได้พรรษาหนึ่งสองพรรษาพุ้นล่ะ ตั้งแต่ยุคพุ้นล่ะ แล้วก็บ่เคยเห็นจักเทื่อ เห็นแต่รูปในปัจจุบันนะ กลับไปเบิ่งมัน ไปเห็นเขาก็เบิ่งพิจารณามันก็ มันบ่แม่นเฮาเลยเด้ มันเป็นคนละคนเลย คนละเรื่องเลยกับความรู้ มันบ่แม่นเฮาเลยเด้ เอ๊ะ จั่งซี้ตั๊วนี่ เพิ่นจั่งว่าอนัตตา มันเป็นจั่งซี้ตั๊วนี่ เด็กน้อยเกิดขึ้นมาใหญ่ บัดนี้ อันพวกเฮาบ่ฮู้ บ่เข้าใจในธรรมะนั่น ก็คิดว่าโตใหญ่นี่แหละคือโตเด็กน้อย บ่แม่นเด้ เด็กน้อยก็คือเด็กน้อยเด้ มันคนละร่างกันเลยเด้ มันเปลี่ยนออกมาแล้ว มันเป็นคนละคนแล้วเด้นะ แต่ว่ามันน่ะสืบต่อกัน เพียงแต่ว่าสืบต่อกันซื่อๆ สืบต่อเนื่องกันมาซื่อๆ แต่ว่ามันหาบ่แม่นเฮา มันเป็นผู้อื่นในเด็กน้อยนั่น เฮาใหญ่ขึ้นมาปุ๊บจั่งซี้ มันก็เป็นคนละคนแล้วบัดนี้ หรือว่ายังเป็นคนเดียวกันอยู่บ่ ฮะ ไผเห็นเป็นคนเดียวกันอยู่บ่ ก็ถามเลย ก็ถามเขา แม่นผู้ใดล่ะนะ เอารูปไผมาติดนั่นนะ ก็เอารูป ก็รูปอาจารย์เพ็ญนั่นแหละว่า โอ้ย แม่นบ่ บ่แม่นดอก คือว่า เว้าไปแบบภาวนานั่นนะ ให้สังเกตเบิ่ง ต้นไม้คือกัน แต่ก่อนนี่ต้นน้อยๆ ที่เฮาปลูกไว้ในป่าในวัดน่ะ ต้นน้อยเนี่ยต้นหนึ่งไง บัดมันใหญ่ขึ้นมาแล้ว บ่แม่นต้นเดียวเลย บ่แม่นต้นนั้นเลย มันเป็นคนละต้นแล้ว เพียงแต่ว่าน้อยกับใหญ่มันสืบต่อกันมาซื่อๆ อันนี้เว้าให้เห็นอนิจจัง ทุกขัง อนัตตา ห้ามมันบ่ได้ ต้นไม้เฮาปลูกแล้วมันสิตาย เฮาก็ห้ามมันบ่ได้ มันสิใหญ่ เฮาก็ห้ามมันบ่ได้ มันเป็นตามธรรมชาติของมันจั่งซั้น ปรากฏการณ์ที่มันมีอยู่นะ ให้เข้าใจเรื่องนั้น ในการภาวนา เว้าให้ตื่น ให้เข้าใจ มันเป็นมายา ภาพ มันเป็นมายา เสียง มันเป็นมายา หลอกลวงเฮาตลอด เฮ็ดให้เฮานี่หลงเพ้อฝันอยู่ตลอด กลิ่น มันก็เป็นมายา รูป เสียง กลิ่น รส ธรรมารมณ์ ความคิดนั่น มันก็เป็นมายา ไผเดี๋ยวนี้เฮ็ดหยังมันได้ว่าความคิดนั่น ฮะ มีไผสิไปทำลายมันได้แหน่ บ่มีผู้ไปทำลายได้เด้ มันเป็นของมันอยู่จั่งซั้นแหละ เกิดขึ้นมาแล้ว มีชีวิตแล้ว มันก็เป็นอยู่จั่งซั้น จิตมันฮู้ มันก็ฮู้จั่งซั้น คิดหยังมันก็ฮู้อยู่จั่งซั้น เฮ็ดหยังทำหยังมันก็ฮู้อยู่จั่งซั้นนะ ฉะนั้นแล้วให้มี ฝึกให้มีสติตื่นรู้ไว้ จั่งว่าหนทางแห่งการออกพ้นจั่งใด มีสติปัฏฐานเป็นเบื้องต้น สติปัฏฐานก็บ่แม่นว่าเฮาสิไปเฮ็ดเอาเด้ สติปัฏฐานตามสติที่เพิ่นว่า โพชฌงค์ สติของโพชฌงค์อยู่ในองค์แห่งการตรัสรู้ธรรมนั่น บ่แม่นสติที่ไปจดจ่อที่มาติดอยู่กับลมหายใจเด้ บ่แม่นสติที่มาติดต่อ ที่มันติดอยู่ในกายเด้ ความฮู้อันหนึ่งอะคือความฮู้กายอะนะ ความฮู้อันหนึ่งคือความฮู้ลมจั่งซี้ มันสติมันก็คนละแบบอยู่เด้ แต่ว่าสติที่เพิ่นเอิ้นว่าตัวมันจะเฮ็ดให้บุคคลที่เป็นหนทางแห่งการตรัสรู้นะ เพิ่นเอิ้นว่าสติสัมโพชฌงค์นั่น มันมีอยู่แล้ว เพิ่นว่ามันมีอยู่แล้ว มันมีอยู่เอง มันมีอยู่แล้ว มันเป็นจั่งใดคือมีอยู่แล้ว ถ้าอยากฮู้ว่าสติตัวนั้นมันอยู่แล้ว พวกเราทั้งหลายนี่ต้องมาสังเกตเบิ่งความเป็นอนิจจัง ทุกขัง และอนัตตา ถ้าผู้ใดแจ้งอยู่ในอนิจจัง ทุกขัง อนัตตา ผู้นั้นจั่งสิเห็นสติตัวนี้ เพิ่นเอิ้นว่าสติสินำไปสู่แห่งการตรัสรู้ธรรม เพราะว่าสติตัวนั้นเป็นฐานเดิม เป็นฐานเดิม ความระลึกได้เดิมๆ ที่มันมีอยู่แล้วในชีวิตของเฮา ถ้าเฮาไปเฮ็ดเอา ลางเทื่อไปภาวนา สวดมนต์หลายๆ จั่งซี้นะ ถ้าเฮาบ่ฮู้จักว่าสติสัมโพชฌงค์ สติที่เพื่อการตรัสรู้ธรรมแท้ๆ มันเป็นจั่งใดนี่ ถ้าเฮาเข้าบ่ถึงปุ๊บนี่ มันสิเห็นแต่สติอันนะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ มันสิติดอยู่ส่ำนี้ แต่ว่าถ้าอิติปิโสตัวนี้หายไป สติตัวนี้ก็หายไป เบิ่งลมหายใจคือกัน ถ้าลมหายไปปุ๊บ สติตัวนี้ก็หายไป สติที่บ่แม่นสติของโพชฌงค์หั่นนะ สติเฮาย่างคือกันนะ เฮาย่าง เฮาเบิ่งกายเฮาย่างที่เฮาเห็นสติระลึกไปในกายจั่งซั้น ตัวนั้นน่ะ ถ้าเฮาเซาย่าง เฮามานั่ง มันก็หายไป แต่ว่าบาดนี้ สติสัมโพชฌงค์อะ โตมันเป็นองค์ตรัสรู้แห่งธรรมนั่น ให้สังเกตเอาง่ายๆ ยามเฮานั่งจั่งซี้ เฮาจะไปสังเกตเบิ่งเฮานั่งนั่นนะ อย่าจะไปเอาสติตัวนั้น เอาผู้ฮู้ว่าเฮานั่ง ตัวนั้นมันเป็นสติสัมโพชฌงค์ที่เฮ็ดให้บุคคลทั้งหลายนั้นตรัสรู้ธรรมได้ เป็นหนทาง หรือว่ายามเฮาสวดมนต์ปุ๊บจั่งซี้ สวดมนต์หลายๆ ไปจั่งซั้นน่ะ อันสติที่มันติดอยู่กับสวดมนต์นี่ เฮาอย่าเบิ่ง เฮาอย่าเบิ่ง เฮาอย่าเอาสติตัวนี้ เอาตัวมันฮู้จักว่าเฮาสวดมนต์น่ะ แต่ว่าบัดนี้ แต่ตอนนั้น ถ้าตอนนั้นสิเกิดขึ้นมานี่ มันต้องฮู้จักการเปลี่ยนแปลงเด้ อย่างเช่น เฮามีสติอยู่ในการสวดมนต์อยู่แล้วปุ๊บมานะ อันดับแรกซะก่อน สติตัวนี้มันสิเห็นความเปลี่ยนแปลง คือว่าสวดบทนี้จบ บทใหม่มา บทนี้จบ บทใหม่มา สติตัวนี้มันเกิดดับ เกิดดับ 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 แต่ว่ามันมีอีกสติตัวหนึ่ง เขาเอิ้นว่าสติสัมโพชฌงค์ มันจะเห็นอยู่ตลอดตัวนั้น มันจะเป็นพื้นฐานอยู่ตลอด มันสิติดอยู่ตลอด มันสิมีอยู่ตลอด แต่ว่าผู้บ่สังเกต ผู้บ่พิจารณา บ่แยกแยะ สิบ่เห็น สิบ่ฮู้ สิบ่เข้าใจ ฉะนั้นถ้าอยากเห็นสติตัวนั้น เฮาต้องสังเกตเบิ่งอนิจจัง ทุกขัง อนัตตา เมื่อเห็นอนิจจัง ทุกขัง อนัตตาปุ๊บ สติตัวนั้นมันสิปรากฏได้ให้ชัดเจน ถ้าบุคคลใดบ่เห็นอนิจจัง ทุกขัง อนัตตา สติตัวนั้นมันสิบ่เห็นนะ เพราะว่าหยังล่ะ สติพื้นฐานตัวนี้มันสิบังไว้ ฉะนั้นแล้วการนักปฏิบัติธรรม ลางเทื่อนี่ เขาเข้าสู่สติตัวนั้นบ่ได้ การบรรลุธรรมมันสิบ่เกิดขึ้น เพราะว่าหยัง มันสิมาติดอยู่ในภพชาติ โดยเฉพาะคือสติที่มันอยู่ในลมหายใจ สำหรับผู้ที่เบิ่งลมหายใจ สำหรับผู้สวดมนต์คือกัน มันสิมาอยู่ในระหว่างสวดมนต์นี่ล่ะ มันสิบ่ออกนอกจากสติตัวนี้ได้ มันสิบ่ออกนอกจากการสวดมนต์สิหยังได้ ฉะนั้นแล้วการสวดมนต์หลายๆ ก็บ่สวดก็บ่ได้ ถ้าบ่เบิ่งลมหายใจก็บ่เบิ่งบ่ได้ ต้องอาศัยสติตัวนี้แหละเป็นขั้นแรกก่อน เพื่อหยังวะ เพื่อให้เห็นอนิจจัง ทุกขัง อนัตตา เห็นการเปลี่ยนแปลงขึ้นไปของสติตัวนี้ ของกายตัวนี้ ของใจตัวนี้ เมื่อว่าตัวนี้เห็นตัวนี้มันเปลี่ยนเขาชัดเจนปุ๊บ แล้วสติตัวมันสิโผล่ขึ้นมาให้เห็น มันเข้าใจ มันสิเป็นพื้นฐานของสิ่งเหล่านี้ทั้งปวงเลย คือสติตัวนั้น คือสติสัมโพชฌงค์ตัวนั้น ความระลึกได้อันนั้น ทุกสิ่งทุกอย่างเกิดขึ้นดับไป ตัวนั้นเป็นผู้รู้ เป็นผู้เข้าใจ ความระลึกได้อันนั้น นั่นล่ะเพิ่นเอิ้นว่าสติสัมโพชฌงค์ โดยเฉพาะมันเป็นเองมัน มันมีเองมัน โดยเฉพาะคืออย่างที่เฮาเบิ่งกายเฮา เฮาเฮ็ดปุ๊บจั่งซี้นะ เห็นฮู้จักอิหยัง เฮ็ดหยังก็เฮ็ดนะ เฮ็ดไปเฮ็ดหยัง เฮาเว้าหยังจั่งซี้ปุ๊บนะ มันสิมีผู้ฮู้อยู่ตัวหนึ่ง ที่ฮู้ว่าเฮาคันแล้วเฮาเกา แต่ว่าเฮาก็เอาสติไปอยู่นำแขนนำมือนำจั่งซี้นะ แต่ว่าอีก มันสิมีอีกตัวหนึ่งอะ ตัวฮู้ ตัวนั้นน่ะคือตัวสติสัมโพชฌงค์ มันสิเบิ่งเฮาอยู่ตลอด ถ้าเฮาสังเกตเบิ่ง ถ้านักภาวนา ภาวนาไปเรื่อยๆ ฉะนั้นแล้วครูบาอาจารย์เพิ่นนี่ อันดับแรกเพิ่นให้สวดมนต์หลายๆ สวดมนต์ไป เบิ่งลมหายใจเรื่อยๆ เพิ่นเอิ้นว่าสติ เพิ่นเอิ้นว่าสติปัฏฐาน สิเบิ่งกายเบิ่งธรรม การเบิ่งธรรมคือเบิ่งอนิจจัง ทุกขัง อนัตตา ตามธรรมชาติ การเบิ่งกายก็คือสติไปในกาย เบิ่งในกายซะก่อนนะ ถ้ามันอยู่ในกายเลยบ่อยๆ บ่อยๆ ปุ๊บเลย เห็นกายบ่เที่ยง เป็นอนิจจัง เป็นทุกขัง อนัตตา มันสิมีตัวนั่นล่ะ ตัวระลึกรู้ตัวนั้นตัวหนึ่ง เป็นพื้นฐานอยู่ ถ้าผู้ใดเข้าถึงสตินั้นปุ๊บ การพิจารณา หรือว่าการวิปัสสนาภาวนา มันสิแจ้งออกมา มันสิเด่นออกมา มันสิมีความเห็นถูกต้องขึ้นมาได้ แต่ว่าถ้าติดอยู่ในลมหายใจ ติดอยู่ในสวดมนต์ ติดอยู่ในการเดินจงกรม ติดอยู่ในการนั่งสมาธิ ก็บ่สามารถนะ บ่สามารถโผล่ออกได้ นอกจากจะเข้าใจ เห็นสติตัวนั้น ตัวเป็นหลักฐาน ตัวเป็นพื้นฐาน มันจึงสามารถมีเกิดญาณ เกิดปัญญา ทำลายในสิ่งที่มันเป็นอนิจจัง ทุกขัง อนัตตา เห็นว่ามันเป็นธรรมชาติอันนั้นปุ๊บนั้น ตัวนั้นมันจะเป็นองค์ที่เฮ็ดให้เข้าใจธรรมนั่นนะ เฮ็ดให้ความเห็นผิดนี่ดับไปได้ ถ้าตราบใดที่ดับมรรคมันเห็นอยู่บ่ได้ เฮาก็สู้ไปซะก่อน สติสัมโพชฌงค์บ่ทันเกิด บ่เห็นได อันผู้มัน เพราะว่าอันตัวมันเห็นนี่มันอยู่เหนือหมู่ อันภาษาธรรมที่เพิ่นบอกกัน อันตัวครูบาอาจารย์บอกว่าตัวมันเห็นนี่ ตัวเห็นนี่ ภาษาธรรมเพิ่นเอิ้นว่า พุทธองค์เพิ่นเอิ้นว่า สัตตา สัตตานัง หรือว่าพวกเฮาทั้งหลายเอิ้นว่าตัวมโนกรรม ตัวมันยึดติด ตัวเฮ็ดให้คนของเฮาเนี่ยสืบต่อไปชาติหน้าชาติไป เกิดในชาตินี้แล้ว ตัวสันตานังตัวนี้มันบ่หมดไป อาสวะกิเลสทั้งหลายมันบ่หมดไป ตัวนี้แหละตัวกรรม เพิ่นเอิ้นว่าตัวมโนกรรม มันสิเอาตัวมโนกรรมไปสืบทอดต่อไป ตายไปแล้วปุ๊บ บัดนี้มันสิดิ่งไปสู่ภพใหม่เลย มันสิไปไสแล้ว บ่ฮู้แล้ว หม่องหั้น เจ้าเฮ็ดหยังมาหลายก็เอาแน่บ่ได้ เจ้าเฮ็ดบุญมาหลายก็เอาแน่บ่ได้ มันบ่เที่ยง เจ้าเฮ็ดบาปมาหลายก็เอาแน่บ่ได้ มันบ่เที่ยง มันขึ้นอยู่กับจั่งใด ขึ้นอยู่กับจังหวะ มันสิขึ้นอยู่กับขณะ ขณะใด ขณะจิต เฮ็ดบาปก็หลาย เฮ็ดบุญก็หลาย มันสิไปตัวใดบ่ฮู้ บาดนี้ล่ะ วัฏสงสารนี่มันก็หลายภพหลายภูมิ นับตั้งแต่นรกขึ้นมา สัตว์เดรัจฉาน เปรต อสุรกาย มนุษย์ เทวดา พรหม ต่างๆ มันหลาย มันสิไปไสแล้วบาดนี้ บาดนี้จิตของคนนั่น บาดนี้ แต่ละขณะจิตนั่น มันปิ้นไปปิ้นมา ไหลไปไหลมา มันพลิกไปพลิกมา แต่ว่าเนี่ย มันจักมันสิไปตัวใด ก็บ่มีไผฮู้ได้ เพิ่นจั่งให้เฮานี่มาฝึกสติ เพื่อหยังล่ะ ก็เพื่อนี่ล่ะ เพื่อทำลายมโนกรรม เพื่อทำลายสันตานัง หรือว่าเว้าคืออาจารย์ว่าให้ฟังว่า ทำลายบักมันเห็น บักมันเห็นผิดนะ ถ้าทำลายมวลนี้ได้ปุ๊บ บัดนี้นะ อาสวะ หรือว่าอุปาทาน ความยึดมั่นถือมั่น มโนกรรมทั้งหลาย มันก็หมดไปนำ เพราะว่าหยังล่ะ ตัวเหตุมันเด้ หัวใจมัน ตัวเหตุมัน เพิ่นเอิ้นว่าสมุทัย เว้าสั้นๆ คือมักมันเห็นนั่นน่ะสำคัญนะ มักมันเห็นผิด มักมันเห็นถูก บ่แม่นแต่ว่ามันเห็นผิดเนาะ บ่แม่นแต่เห็นถูกเด้ ทั้งสองเลย บักมันเห็นทั้งสองอย่างนี่แหละ ทั้งเห็นถูกเห็นผิดนี่แหละ ตัวสำคัญ ถ้ามันเห็นถูกมันก็ไปยึดถูกนะ ถ้ามันเห็นผิดมันก็ไปยึดผิดนะ ตัวนี้เพิ่นเอิ้นว่าสันตานัง มองบ่เห็นโตหรอก มันบ่มีตัว บ่มีตน ให้สังเกต พิจารณา ภาวนา แยกแยะเอา เบิ่ง ให้สังเกต สมมุติว่าเฮาสิเบิ่งกายเฮา ไผล่ะเป็นผู้เบิ่ง ไผเป็นผู้เห็น แต่เฮาภาวนา เฮาก็แทงเข้าไป ถ้าเฮาเบิ่งจิตเฮา เบิ่งอารมณ์ในจิต เบิ่งจิต จิตมันรับรู้ เฮาก็ฮู้ว่ามันรับรู้ อารมณ์เกิดขึ้น เฮาก็ฮู้ว่ามันเกิดขึ้น ไผเป็นผู้ฮู้ ไผเป็นผู้เห็น ไผผู้เข้าไปเบิ่งนั่นนะ กระจกเงา ไผผู้เข้าไปส่อง บ่แม่นสิไปเห็นแต่ในกระจก บ่แม่นเด้ เห็นแต่เงาในกระจกอีกก็บ่แม่นอีก ให้เห็นทั้งเงา เห็นในกระจก แล้วก็ให้พิจารณาว่าผู้ใดเข้ามาส่องเบิ่งเงาในกระจก เป็นผู้ส่อง เป็นผู้เบิ่ง นั่นล่ะ ตัวนั่นล่ะตัวสำคัญ ย้อนพิจารณาแทงเข้าให้มันทะลุเข้าไป ให้มันเข้าใจ แล้วมันจั่งสิทำลายความเห็นผิดได้ ถ้าบ่เห็น ตัวมันเห็นนั่น เฮาทำลายบ่ได้เด้ ให้เข้าใจเสียก่อนว่า เฮาเห็นผิดเห็นถูกนั่นนะ ถ้าเฮาฮู้ว่าเฮาเห็นถูก เฮาก็อย่าไป อันนี้มันปล่อยมันไป ถ้าฮู้ว่าเฮาเห็นผิด ก็ให้เฮาเข้าใจแล้วก็ทำความเห็นถูกให้มันได้นะ ทำความเห็นถูกได้ปุ๊บ แล้วก็ปล่อยทั้งถูก ปล่อยทั้งผิดนะ ความหมายลักษณะนั้นนะ นี่คือการภาวนา พิจารณา เพื่อหยัง เพื่อจะทำลายการสืบต่อนะ ของมโนกรรม ถ้าทำลายความสืบต่อของมโนกรรมได้แล้ว มันสิบ่ไปเกิดทางใดอีกนะ มันสิดับลงในชาติในปัจจุบัน ถ้าผู้ใดเฮ็ดได้ ถ้าผู้ใดเฮ็ดบ่ได้ก็ภาวนาต่อไป ค้นหาต่อไป พลิกแพลงแทงหา บ่แน่เด้ ลางเทื่อเฮาไปพ้อเอาคักๆ ลางเทื่อก็ โอ้ เนาะ มันก็จบเลยก็เป็นเลย ขึ้นกับของแต่ละคน บ่มีไผห้ามไผได้ เพราะฉะนั้นเป็นมันได้ ลางเทื่อจังหวะมัน อนิจจังทุกขังอนัตตา มันบ่เที่ยง ถืกจังหวะเฮา ลางเทื่อบ่ภาวนาหยังปุ๊บจั่งซี้ ลางเทื่อก็เป็นได้คือกัน เป็นได้จั่งใด จังหวะของมันที่ว่า เวลาจิตที่มัน จิตที่มันถือว่าเวลามันสิตาย ชีวิตของมันสิหมดไปจั่งซี้นะ วาระจิตสุดท้ายจั่งซี้ ลางเทื่อนี่บ่เคยภาวนาหยังจักเทื่อ แต่ว่าบัดมาถืกจังหวะแล้วมันมีความเห็นถูกจั่งซี้นะ ดับความเห็นผิดจั่งซี้ สามารถพ้นออกจากวัฏสงสารได้คือกัน ทั้งๆ ที่บ่เคยภาวนา บ่เคยฟังเทศน์อิหยังมา แต่ว่าสามารถเข้าใจได้ มันก็มีแต่ละคน บางคนเป็นลักษณะจั่งซั้น เห็นบ่ ต้นไผ่ ยามมันสิเป็นหมากขีเนี่ย มันเป็นเอาโลดเลย บ่ฮู้ว่ามันปีใดมันสิเป็น แม่นบ่ล่ะ บัดมันเป็น มันเป็นเอาโลดนั่นนะ อันนี้ก็คือกันแหละ แต่ว่ามันก็ต้องอาศัยการภาวนาแหละ พิจารณาไปนั่นล่ะ เฮาอย่าอาศัยให้มันเป็นเอง เพราะว่าจะให้มันเป็นเองอะ มันก็บ่ได้ เอาแน่บ่ได้ มันบ่เที่ยง ก็ยังว่ามันบ่เที่ยง ทุกสิ่งทุกอย่างอย่าประมาท เจ้าสิภาวนาเก่งปานใดก็ตามซ่าง เจ้าอย่าประมาท จิตเจ้าสิโล่งว่างปานใด เจ้าก็อย่าประมาท เจ้าสิเข้าใจฮู้ปานใดก็อย่าประมาท ในวาระจิต มันเรียกว่าจิตสุดท้าย มันเอาแน่บ่ได้ ถ้าอาสวักขยญาณบ่ทันเกิด ถ้าผู้อาสวักขยญาณเกิดขึ้นแก่ตนเองเป็นปัจจตังแล้ว จั่งแน่นอนแนวนั้น แต่ว่าถ้าคือพวกเราทั้งหลายที่มันบ่ทันแน่นอนจั่งซี้ เราก็เบิ่งไป สังเกตไปเรื่อยๆ เบิ่งไป จนกว่าว่ามันจะเป็นปัจจตังเกิดขึ้นให้แก่ตนเองได้ ฮู้โดยแก่ตนเอง บ่มีไผฮู้นำ บ่มีไผบอกได้ บุคคลนั้นจะฮู้ได้ตนเอง อาสวักขยญาณนั้นบอกกันบ่ได้ ฮู้ของกันก็บ่ได้ นั่นนะ มันเป็นสภาวะ มันเป็นปัจจตัง ความสิ้นสุดสุดท้าย สภาวะจบจิตตัวนั้น มันเป็นปัจจตัง ส่ำกับอันหมากนาวแล้วมันหวาน หมากส้มเขียวหวาน มันหวานหรือมันส้ม ข้อยซิมเบิ่งนี่ หมากนาวนี่ ส้ม ส้ม ผู้อื่นเห็นนำ มันส้มนำอยู่บ่ล่ะ มันก็ส้มเพราะแต่เยียะปากนี่แหละ ความมีแต่สัญญานั่นแหละ ส้มนำเขา เพราะว่าหยัง ข้อยเคยกินมาเด้ หมากนาวมันก็ส้มอยู่ แต่ขณะนี้ข้อยบ่ได้ส้มแล้ว เจ้ากินข้อยก็หยีตานำอยู่แล้วว่ามันส้ม แต่ว่าพันลิ้นของข้อยมันบ่ส้ม พุ้น มันส้มแต่ของเจ้าพุ้น อันนี้เพิ่นว่าปัจจตังนั่นนะ ลักษณะมันเป็นจั่งซั้น ฉะนั้นแล้วมันจะฮู้ก็ฮู้ในเฮาเองเด้ เมื่อว่าเข้าใจแล้ว มันหมดก็คือมันหมดอยู่กับเฮาเอง บอกผู้อื่นก็บ่ได้ บอกได้เขาก็บ่ฮู้ ส่ำกับส้มบักนาวแล้ว เจ้าบ่ได้กินนำข้อยเดียวนี่ ข้อยว่ามันส้ม แต่ลิ้นเจ้าบ่ส้ม ก็นั่นนะ มันส้มแต่ลิ้นข้อยพี้ละ นั่นนะ เป็นลักษณะนั้น แต่ว่าถ้ามันเกิดกับบุคคลใด บุคคลนั้นก็ฮู้จักเองนั่นล่ะ สิ้นชาติสุดท้าย ถ้าสิฮู้ได้ก็ฮู้ได้ตนเอง ถ้ามันยังก็ฮู้ได้ตนเอง บ่หาแต่ผู้อื่นมาบอกนะ ผู้อื่นมาบอก เขามาบอก แต่ว่ายังสงสัยอยู่ มันก็บ่ทันหมดนะ เจ้าสิมาบอกว่า ชาติสุดท้ายของเจ้าแล้วเด้อ หมดแล้ว ชาติหน้าจะบ่มีดอก แม่นอยู่บ่เหอ เพิ่นว่า แม่นบ่ บอกกันได้ แต่ว่ามันสิแม่นบ่นั่นนะ ความหมาย มันต้องเป็นเองได้ ฮู้เองได้ มันจึงแม่นนะ เจ้าของเป็นผู้เฮ็ด เจ้าของผู้เป็น มันต้องฮู้จากเจ้าของเอง อย่าให้เขาบอก เฮาเฮ็ดไปจั่งซี้คือกันเด้อ อย่าให้อาจารย์บอกเด้อ เจ้าสำเร็จอะไร อย่าให้อาจารย์บอกแล้ว มันบอกกันบ่ได้ดอก ฮู้ มันก็ฮู้เอง ข้อยบ่ให้เจ้าบอกดอก ถ้ามันแม่นแท้อีหลีนั่น โอ้ย สุดยอด ข้อยฮู้เองเลยนะ ผู้ใดคือกัน พระทั้งหลายที่เพิ่นปฏิบัติคือกัน ครูบาอาจารย์คือกัน บ่มีผู้ใดไปอันนี้ให้เพิ่นดอก ไปบอกเพิ่นดอก เพิ่นสิเข้าใจเองเลย มีแต่เพิ่นสิไปบอกผู้อื่น แต่เพิ่นฮู้จักแล้ว เพิ่นเข้าใจแล้ว เห็นบ่ เคยได้ยินครูบาอาจารย์บางท่านบางองค์เนาะ เพิ่นว่า โอ้ย ผมหมดแล้วเด้อ ผมจบแล้วนะ ผมเข้าใจคักแล้ว ฮู้จักคักแล้ว บ่มีแล้ว ต่อไปผมบ่เกิดอีกแล้ว ชาตินี้เป็นชาติสุดท้าย นั่น ปัจจตังเกิดขึ้นกับเพิ่น เพิ่นเลยฮู้จัก เพิ่นเลยเข้าใจ บ่ให้ไผบอกนั่นนะ ส้มเปรี้ยวหวานบ่ให้ไผบอกนะ ลิ้นของไผของท่าน มันสิฮู้จักเอง ฉะนั้นแล้วเฮาก็คอยเบิ่งไป สังเกตเบิ่งใจเฮานั่นล่ะ ทุกสิ่งทุกอย่าง ให้เห็นสักแต่ว่าเห็นนี่ง่ายที่สุดเลย ฮู้สักแต่ว่าฮู้ เข้าใจก็สักว่าเข้าใจ สงสัยก็สักแต่ว่าสงสัย เอาหยังละบาดนี้ มันก็บ่มีหยังเอา เพราะว่าสิ่งที่เฮาสงสัยมันก็บ่แม่นเฮา ธรรมชาติ สิ่งที่มันคิดอยู่มันก็เป็นธรรมชาติ สิ่งที่มันฮู้อยู่มันก็เป็นธรรมชาติ มันสิเอาหยังล่ะ ก็บ่มีหยังเอาหยังอะ ถ้าเข้าใจจั่งซั้นล่ะ ความสงบบ่ได้ไปหา มันรองรับไว้อยู่แล้ว มันมีอยู่แล้ว ความสงบ หรือว่าสังขารที่มันบ่ปรุงแต่งจั่งซี้นะ เฮาก็บ่ได้ไปหา เพียงแต่ว่าสภาวะทุกสิ่งทุกอย่างมันมีอยู่แล้ว มันเป็นอยู่จั่งซั้นอยู่แล้ว ถ้าเฮาบ่อยากได้ มันมีอยู่ มันก็บ่แม่นของเฮา หั้นนะ เฮาก็เอามันบ่ได้ อยากได้มันก็บ่ได้ บ่อยากได้มันก็บ่ได้คือเก่า ฉะนั้นแล้ว เพิ่นจั่งว่าให้เห็นก็สักแต่ว่าเห็น สังขารที่มันปรุงแต่ง ให้เห็นอยู่ ก็เห็นก็สักแต่ว่าเห็น คิดก็คิด ให้มันคิดไปเรื่องของมันคิด ก็สักแต่ว่ามันคิด มันนึกก็สักแต่ว่ามันนึก มันสงสัยก็สักแต่ว่ามันสงสัย มันสงบก็สักแต่ว่ามันสงบ มันโล่งว่างก็สักแต่ว่ามันโล่งว่าง เฮาบ่ได้ไปเอาเด้ เฮาบ่ได้เข้าไปหามันเด้ ให้อยู่ห่างมันไว้ อันนั้นบ่แม่นตัว บ่แม่นตนของเฮาจักอย่าง นี่ ให้เข้าใจจั่งซั้น อันนี้คือเข้าใจโดยแจ่มแจ้ง มันสิเป็นจั่งซั้น มันสิบ่มีทั้งโล่งว่าง มันสิบ่มีทั้งความรู้สึกนึกคิด ถึงมีอยู่มันหาบ่แม่นเฮาเป็นผู้นึกคิดนั่นนะ มันบ่แม่นเฮาเป็นผู้ไปว่างนั่นนะ เป็นผู้โล่งว่างอิหยังต่างๆ นะ สิ่งเหล่านั้นมันมีอยู่แล้วตามธรรมชาติของเฮาจั่งซี้ เพียงแต่ว่าเห็นก็สักแต่ว่าเห็น ฮู้ก็สักแต่ว่าฮู้ อย่าสิไปยึดมั่นถือมั่น อย่าสิมีอุปาทานกับสิ่งเหล่านั้น กายของเฮาที่แหละ เฮานั่งอยู่ที่แหละ มันบ่เที่ยงก็สักแต่มันบ่เที่ยงนั่นน่ะ มันเปลี่ยนก็สักแต่ว่ามันเจ็บก็สักว่าเจ็บ ห้ามหยังมันบ่ได้ มันปวดก็สักแต่ว่าปวด พลิกไปพลิกมานี่นะ ถึงเวลามันตายก็สักแต่ว่ามันตายไปเด้อบาด เฮ็ดหยังมันบ่ได้ ธรรมชาติของมันเป็นจั่งซั้นเนาะ สิเอาหยังก็บ่ได้ เอาสุขก็บ่ได้ เอาทุกข์ก็บ่ได้ ให้เพียงแต่ฮู้ซื่อๆ ทุกข์ก็ให้มันฮู้ซื่อๆ สุขก็ฮู้ซื่อๆ นะ ซ้ำมันหมดชีวิต ให้เข้าใจจั่งซั้นเด้ บ่แม่นเฮาสิไปแล่นหาหม่องใดนอความสงบ หนีจากความวุ่นวาย หนีจากบ้าน หนีจากลูก หนีจากหลาน หนีจากครอบครัว บ่แม่นจั่งซั้นเด้ ในการภาวนาทางพุทธศาสนา เพิ่นให้เห็น เพิ่นให้ฮู้ เพิ่นให้ทำลายบักมันเห็น บักมันฮู้นำ ทำลายความเห็นผิดนั่น ทำลายความเห็นถูก บ่แม่นว่าสิหนีจากสิ่งนั้น ไปหาสิ่งนั้น หนีจากความวุ่นวาย ไปหาความสงบ หนีจากความปรุงแต่ง ไปหาฌานสมาบัติ เพิ่นบ่ได้ให้ เพิ่นบ่ได้สอนจั่งซั้นในพุทธองค์ พระพุทธองค์เพิ่นสอนว่าจั่งใด เพิ่นสอนว่า ความคิดอนิจจังเด้อ ฌานสมาบัติก็อนิจจังเด้อ มันบ่เที่ยง มันบ่แม่นเฮาแม่นเขาเด้อ มันเป็นธรรมชาติของมันอยู่จั่งซั้นเด้อ นี่เพิ่นบอกจั่งซั้น แล้วก็เพิ่นบอกว่า เห็นก็สักแต่ว่าเห็นเด้อ ฮู้ก็สักแต่ว่าฮู้เด้อ มันเป็นจั่งซั้นอยู่แล้ว เฮาเฮ็ดหยังบ่ได้เด้ มันบ่แม่นของเฮา มันเป็นอยู่จั่งซั้นล่ะ ความสงบก็จั่งซั้นล่ะ เดี๋ยวมันก็เซา มาวุ่นวายคือเก่า ความวุ่นวายมันก็จั่งซั้นล่ะ เดี๋ยวมันก็สงบ เอาเข้าคักๆ แล้ว สงบก็คือสงบนะ วุ่นวายก็คือวุ่นวาย มันมีนำกันทั้งสองอย่างอยู่แล้ว มันเปลี่ยนไปเปลี่ยนมาอยู่จั่งซั้น สิ่งเหล่านั้นบ่แม่นเรา บ่แม่นเขา บ่แม่นผู้ใด นี่ให้เฮาเข้าใจจั่งซั้นในการปฏิบัติธรรม ให้พิจารณาเบิ่ง บาดนี้เฮาสิไปหาหยังบาดนี้ บ่ไปหาหยังแล้ว ก็เบิ่งแต่มันเป็นนั่นแหละ เบิ่งแต่มันฮู้ เบิ่งแต่มันคิดนั่นแหละ เบิ่งแต่มันถูก เบิ่งแต่มันผิดนั่นล่ะ บาดนี้ใจก็เป็นกลาง เพิ่นว่า ไผเฮ็ดหยังมันก็เฉย ไผผิดหยังมันก็เฉย บ่ได้ไปเว้าให้เขา ไผถูกหยังก็เฉย บ่ได้ไปเว้าให้เขา มันก็อยู่กลางอยู่ซั่นแหล้ว มันก็สบายเฮาติบาดนี้ เพราะว่าหยังล่ะ มันบ่มีตัวเห็นผิดเป็นเหตุเด้ สำคัญตัวสัมมาทิฏฐิ ความเห็นถูกต้องเป็นหนทางนำออกจากกองทุกข์ตั๊ว นำออกจากวัฏสงสารตั๊ว ถ้าผู้ใดเห็นอารมณ์ มีความสุข มีความทุกข์ นั่นซั่นนะ มีความสงบ มีความวุ่นวาย แล้วบ่ไปยุ่งเกี่ยวมันนั่น นั่นมันจั่งถืก เห็นก็สักแต่ว่าเห็น มันสิทำลายภพ อันหยังล่ะคือภพ ภพก็คืออันมันมีความสุขนั่นล่ะ มันมีความทุกข์นั่นล่ะ มันมีความวุ่นวายนั่นล่ะ มันมีความคิดนั่นล่ะ อันนั้นคือเอิ้นว่าภพ มันเอิ้นว่าชาติ เกิดขึ้นดับลง เกิดขึ้นดับลง ถ้าเฮาเข้าใจจั่งซั้นปุ๊บ บัดนี้นะ เฮาสิไปหาอีหยังอะ เพียงแต่ว่าสังเกตว่าเฮาหลงหยังหนอเท่านั้นเด้ เฮาสิหลงหยังหนอ เฮายึดติดหยังหนอเท่านั้นเด้ ถ้าเข้าใจแล้วมันบ่เอา บัดนี้มันก็สบายหั้นเด้ เฮาต้องเบิ่งหนทางให้มันได้ เข้าสู่หนทางให้มันได้ คือทำความเห็นถูก ให้มันถูกถึงที่สุด แล้วก็วางความเห็นถูกไป มันก็จบแล้ว เบิ่งความเห็นผิด หรือว่าเบิ่งความคิดคือกัน เบิ่งความสงสัยคือกัน เบิ่งมันฮู้คือกัน เบิ่งจิตมันรับรู้ เบิ่งจิตมันสงสัย เบิ่งจิตมันใคร่ครวญ เฮ็ดหยังมันล่ะ มันก็เป็นอยู่จั่งซั้น มันสงสัยก็เรื่องของมันสงสัยติ แต่มันฮู้ก็เรื่องของมันฮู้ เพียงแต่ว่าเฮาอย่าไปยึดติดของมันเท่านั้นแหละ บ่ยึดติด บ่อาลัยอาวรณ์ สงสัยก็มีอยู่ แต่บ่ได้อาลัยในความสงสัย ฮู้มันก็ฮู้อยู่ แต่ว่าบ่ได้อาลัยอาวรณ์ในความฮู้ มันเป็นของมันอยู่จั่งซั้นนั่นนะ นี่เด้ ความเข้าใจให้มันเป็นจั่งซั้น มันจั่งสิแม่นหนทางออกจากภพออกจากชาติได้ อันสงสัยนั่นก็เป็นภพเลยนะ เนี่ยของมันเป็นอยู่จั่งซั้น เฮาอย่าไปยึดมันติละ ว่ามันเป็นภพ มันเป็นจั่งซี้ตั๊วนี่ว่าซั้น มันฮู้ มันฮู้เอง มันเป็นจั่งซี้ตั๊ว มันสงสัย มันสงสัยเอง มันจั่งซี้ตั๊ว มันนึก มันนึกเอง มันเป็นจั่งซี้ตั๊วนี่ นี่ ให้คิดจั่งซี้นะ ให้เอาจั่งซี้นะ เดี๋ยวมันก็อยู่คนละฝั่งกับเฮาเท่านั้นล่ะ ความสงสัยมันก็อยู่คนละฝั่งกับเฮานั่นล่ะ คนละฝั่งคนละเรื่องเลยกับเฮา มันคนละอย่างกันเลยว่าซั้น กายมันก็คนละอย่าง ใจมันก็คนละอย่าง กายก็บ่แม่นกายเฮา ใจก็บ่แม่นใจเฮา สงสัยก็บ่แม่นเฮาสงสัย มันบ่มีเฮาอยู่ในหั้นนะ มันจึงสบาย เอาละเนาะ ห่วย มันชั่วโมงกว่าแล้วเด้นี่ บ่ได้เบิ่งนาฬิกา นั่นแหละ ถ้าธรรมมันขึ้นแล้ว มันเป็นจั่งซั้นแล้ว จั่งแต่คิดว่าสิบ่มีแนวสิบอกให้ฟัง บอกไปบอกมาก็ได้ชั่วโมงกว่าแล้วก็ เอา ก็ขออนุโมทนาบุญนำศรัทธาญาติโยมที่มาสร้างคุณงามความดี ประพฤติปฏิบัติธรรม เข้าสู่จิตสู่ใจของตน ขอให้ทุกท่านทุกคน เกิดสติ เกิดปัญญา ทำลายอวิชชา ความหลง อุปาทาน ความยึดมั่นถือมั่นในจิตในใจ ออกหมดไป ให้เข้าสู่สภาวะที่เป็นนิพพาน ทุกท่านทุกคนในชาติปัจจุบันนี้ด้วยเถิด สาธุ